މީ މާލެއަށް އެންމެ ފުރަތަމަ މީހަކު އަލަށް ޒިޔާރަތް ކުރާއިރުގަ ރަމްޒީ ގޮތުން އެމީހަކަށް މަރްޙަބާ ކިޔާނެ ތަން. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، މާލެ އަރާ ބޮޑުފާލަން. ބޮޑުފާލަން މިހާރު ހަދާ މިހިރަ ފެންނަނީ ކުރީގަ ހުރި ތަނުގަ ކަމަށް ވިޔަސް، ކުރީގަ ހުރި މިސްރާބަކަށް އަނބުރާފައެއް ނޫން. ކުރީގަ ބޮޑުފާލަން ހުރީ އެކޮޅަށް އަނބުރާފަ ހަދާފަ، މިތަނުގަ މިހެން ހެދިގެން އައިސް އޮންނަ ތޮށިގަނޑެއްގެ ކުރިމަތީގަ މީހުން ފާލަމަށް އަރަން އައިސް ތިބެނީ. އަޅުގަނޑުގެ ކުރިމަތީގަ އެ ފެންނަނީ ޖުމްހޫރީ މައިދާން. އަޅުގަނޑު ކަނާތްފަރާތުގަ އެހެރަ ފެންނަނީ ސަރުކާރުގެ މުހިއްމު އެކި އެކި މަރުކަޒުތައް. ވާތްފަރާތުގަވެސް މި އަތިރިމަތީ މަގުން ދެމިގެން ގޮއްސަ އިންއިރުގަ މުހިއްމު މަރުކަޒުތައް، އަޅުގަނޑުމެންނަށް ޚިދްމަތްދޭ ތަންތަން އިންތިޒާމް ކުރެވިފަ އެބަހުރި. މީ ދިވެހިރާއްޖޭގެ މޮނިޓަރީ އޮތޯރިޓީ މިތަނުން މިހިރަ އިމާރާތަކީ. މޮނިޓަރީ އޮތޯރިޓީއަކީ ކޮންމެ ގައުމެއްގަވެސް އެ ގައުމުގެ ފައިސާޔާ ބެހޭ އެންމެ މަތީ ނިންމުންތައް ނިންމާ، އަދި އެކަމާ ބެހޭ ސިޔާސަތު ކަނޑައަޅާ އެކަންތައްތައް ހިންގާ ފަރާތް. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، މައި ބޭންކު ކަމުގަވެސް ދެންނެވިދާނެ. ދިވެހިރާއްޖޭގެ މޮނިޓަރީ އޮތޯރިޓީ ހެދިފަ މިހިރީ މާޒީގަ ވަރަށް މުހިއްމު ކަންތައްތަކެއް ހިނގި އިމާރާތެއް ހުރި ތަނުގަ. އެއްދުވަސްވަރެއްގަ މިތާގަ ގަވަރންމަންޓް ބޮޑު ސްޓޯރ ކިޔާ ތަނެއް ހެދިފަ ހުރި. އަދި އޭގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ފިނޭންސް ޑިޕާޓްމަންޓް ވެސް ހިނގަމުން ދިޔަ. އެހެންވީމަ، މާޒީގެ އަޅުގަނޑުމެންގެ ހަނދާނުގެ ތެރެއަށް ފީނާގަންނައިރުގަ، މި ތަނަކީ ޒަމާނުއްސުރެ ދިވެހިރާއްޖޭގެ ފައިސާޔާ އަދި މާލިއްޔަތާ މިކަންތައްތަކާ ގުޅޭ ކަންތައްތަކެއް ކުރަމުން ގެންދިޔަ ތަނަކަށް ވެފަ މިއޮތީ. މިހާރުވެސް މިތަނަކީ ދާދި ފަހުން އާ އިމާރާތެއް ހެދި، އެ އިމާރާތް ހުޅުވިފަ މިހިރަ ފެންނަނީ މާޒީގަވެސް އަޅުގަނޑުމެންގެ ޤައުމަށް މުހިއްމު ޚިދްމަތްތަކެއް ދިނުމުގަ ހެދިފަވާ އިމާރާތް ހުރި ތަނުގަ. އަޅުގަނޑު މިހިރީ ޖުމްހޫރީ މައިދާނުގެ ގާތްގަނޑަކަށް ދިމާ މެދުގަ. އަޅުގަނޑު ކުރިމަތީގަ މި ފެންނަނީ ދިވެހިރާއްޖޭގެ ބޮޑު ދިދަ. މި ޖުމްހޫރީ މައިދާނަކީ މިހާރަކަށް އައިސް ކޮންމެ ދުވަހެއްގެ ހެނދުނު މީހުން ކުޑަކުދިން ގޮވައިގެން އައިސް މިތަނުގަ ކޮތަރުތަކަށް ކާންދިނުން ފަދަ ކަންތައްތައް ކުރާ ތަނެއް. މި މައިދާން ހަދާފަ ހުރި ތަނަކީ އިހުޒަމާނުގަ ވަރަށް މުހިއްމު އޮފީސްތަކެއް މިތަނުގަ ހުރި ސަރަހައްދެއް މީ. އަޅުގަނޑު ކުރިމަތީގަ މިއޮތް ބައިގަ ހުރީ އޮފީސް ބަރިއެއް. ސަރުކާރުގެ އެތައް މިނިސްޓްރީތަކެއް އެ އޮފީސް ބަރީގެ އިމާރާތުގަ ހިމެނިފަ ހުރި. އަޅުގަނޑު މިފަރާތުން ހުރީ ވަރަށް މުހިއްމު އިމާރާތެއް. އެއީ އޭރުގެ ކަސްޓަމްސްގެ އިމާރާތް މިތާ ހުރި. އެ އިމާރާތަށް ދީފަ އޮތް ނަމަކީ އިބްރާހިމިއްޔާ އިމާރާތް ކަމުގަ. ކުރިމަތީގަ އޮތް ބަޔަކީ ކަސްޓަމް ސަރަހައްދު ކަމަށް އޭރު ވެފަ ވަނީ. ކަސްޓަމްގެ ބިއްދޮށުގެ އެކޮޅުގަ ހުންނަނީ ދިވެހިރާއްޖެ ގެނެވޭ ބޭރުން ގެނެވޭ މުދާ ރައްކާކުރާ އެއް ގުދަން، ތިން ވަތްގަނޑު ގުދަނުގެ ނަމުން ނަންދީފަވާ ގުދަން އެތާގަ ހުރީ. މި މައިދާނަކީ މިހާރަކަށް އައިސް ހަފްތާގެ ބަންދުގަ ވަރަށް ގިނަ އަދަދަކަށް އަޅުގަނޑުމެން ރާއްޖޭގަ ޚިދްމަތްކުރުމުގެ ގޮތުން އެހެން ޤައުމުތަކުން އައިސްފަވާ މީހުން އެމީހުން އުފާކޮށްލަން ނުކުމެ އުޅޭ ތަނެއް. މާލޭގަ މިގޮތަށް ހެދިފަވާ މި ބާވަތުގެ އެހެން މައިދާންތައް ވެސް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑަށް ދަންނަވަން ކެރިދާނެ މީ އެންމެ މަޤްބޫލު މައިދާން ކަމުގަ. މީ ދިވެހިރާއްޖޭގަ މިހާރު ހުރި އެންމެ ބޮޑު އަދި އެންމެ އުސް އިމާރާތް ވެސްމެ. މި އިމާރާތަކީ ކުރީގަ ދިވެހިރާއްޖޭގަ ރައީސްކަން ކުރައްވާ އަދި ވަޒީރުލް އަޢުޡަމްކަން ކުރައްވާފަވާ އިބްރާހިމް ނާޞިރު އެންމެ ފަހުން އުޅުއްވި ގެ ހުރި ހިސާބުގަ ކޮށްފަވާ އިމާރާތެއް. މި އިމާރާތަށް ސަރުކާރުން ދެއްވާފަވާ ނަމަކީ ވެލާނާގެ އިމާރާތް ކަމުގަ. އެހެންވާއިރު، އެފަރާތަށް ނިސްބަތްވާއިރު، އަޅުގަނޑުމެންނަށް މި ކަން ހިނގާ ގޮސްފަވާ ގޮތަށް ކުޑަކުޑަ ތާރީޚީ ނަޒަރަކުން ބަލާލަން އެބަ ޖެހޭ. މި ބިމަކީ މިދެންނެވި އަޅުގަނޑުމެންގެ ކުރީގެ ރައީސް އަލްމަރްޙޫމް އިބްރާހިމް ނާޞިރު ރަންނަބަނޑޭރި ކިލެގެފާނު އޭނާގެ އާއިލާގެ ބޭފުޅުން އުޅުއްވި ގެކޮޅު ހުރި ބިން ކަމަށް ވަނީ. އެއީ ވެލާނާގެ އާއިލާ. މި އިމާރާތް މިހާރު މީ ސަރުކާރުގެ އެންމެ ގިނަ ފަރާތްތަކުން ވަޒީފާ އަދާކުރާ ބަޔަކު ވަޒީފާ އަދާކުރުމަށްޓަކާ ވެސް އަންނަ މަރުކަޒު. އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ ގާތްގަނޑަކަށް 30އަކަށް އޮފީސް މިތަނުގަ ހިނގަމުން ދޭ. އެހެންވީމަ އެއީ ވަރަށް ގިނަ އަދަދަކަށް ވާނީ ވެސް. ވައިޑް އެއްޗިތަ ކްލޯސްއަޕެއްތަ ރަނގަޅުވާނެތީ. ރުކުން ބައެއް ލާފަ ކްލޯސްއަޕެއް ލާ. ވައިޑް އެއްޗިތަ. މީ މާލޭ މުސްކުޅި ހުކުރު މިސްކިތް މިތާގަ މިހިރަ ފެންނަނީ. މި މިސްކިތަކީ ވަރަށް ކުރީގަ ކުރެވިފަވާ އިމާރާތެއް. ދިވެހިރާއްޖޭގަ އެންމެން ދަންނަ، ރާއްޖޭގަ އެންމެ ދުވަސްވީ އެއް މިސްކިތް ކަމަށް ވުން ވެސް އެކަށީގެންވޭ. އަދި މި މިސްކިތަކީ އިހު ޒަމާނުގަ ހުރިހާ ރަސްމީ ކަންތައްތަކެއް މިތަނުގަ ހިނގަމުން ދާ ގޮތަށް މިސްކިތެއް ގޮތުގަ ބޭނުން ކުރެވެމުން ދިޔަ ތަން މީ. މި މިސްކިތާ ގުޅިފައިވާ އަނެއް މުހިއްމު ތާރީޚީ ނުކުތާއަކީ ދިވެހިރާއްޖޭގަ ތަޢުލީމު ފެށިގެން އައިސްފަ ވަނީ މި މިސްކިތުގެ ކައިރީގަ މިދިމާލުގަ ހަދާފަ ހުރި ހަރުގެއަކުން ކަމަށް ވަނީ. މިތަނުގެ މަސައްކަތަށް ބައްލަވާލައްވާއިރުގަ މުޅިން ވެސް މިހިރަ ފެންނަނީ ހިރިގާ ކަނޑައިގެން ޒާތްޒާތަށް ބިންވަޅު ނަގައިގެން އެ ގާތަށް ގުޅުވައިގެން ކޮށްފަވާ އިމާރާތެއް މީ. މި އިހުޒަމާނުގެ މި ބާވަތުގެ ތަންތަން. މީ މުލިއާގެ، މުލިއާގެއަކީ އަލުން ނަގާނަ އަނެއްކާސް ޖެހިލާފަ ހިންގާލާ ބަހައްޓާ. ޖައްސާނީ އިނގޭ. މީ މުލިއާގެ، މުލިއާގެއަކީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ރަސްމީ ގެ. މި ގެ ވަނީ މީގެ ކުރީގަ ވެސް ރައީސްކަން ކުރެއްވި ބޭފުޅުން، އެ ބޭފުޅުންގެ ރަސްމީ ގޭގެ ގޮތުގަ ބޭނުން ކުރައްވާފަ. އަދި މިހާރު މިވަނީ މީގެ ކުރިން ރައީސްކަން ކުރެއްވި ބޭފުޅާ އޭނަގެ ރައީސްކަމުގެ ދުވަސްވަރުގަ އޭނަ އެހެން ގެއަކަށް ބަދަލުވެވަޑައިގަތުމަށް ފަހުގަ އަލުން ވެރިކަން ބަދަލުވުމާ ގުޅިގެން މިތަނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ރަސްމީ ގެ ބަދަލުވެފަ. މިތަނަށް މުލިއާގެ ކިޔަން ދިމާވި ކަންތައްތަކާ ބެހޭ ގޮތުން ކުޑަކުޑަ އެއްޗެއް ދަންނަވާލާނަން. މުލިއާގެއަކީ އާ މުލީގެ ނުވަތަ މިކަހަލަ އެތައް ވިސްނުމުގެ ތެރެއަށް އޮޅުން އެރުން އެކަށީގެންވޭ. އެހެންނަމަވެސް އެއީ މުލީގޭ ދޮން ހަސަން މަނިކުގެ އާއިލާ. މިތާގެ ހެންވޭރު ގަނޑުވަރުގެ މި މުންނާރާ ހަމަޔަށް ތިބޭފުޅުންނަށް ފޮޓޯއިން ފެނިވަޑައިގެންއިރުގަ އަޅުގަނޑުމެން މިހާރު އެންމެ ފަހުން ކޮށްފަވާ އިސްލާމީ މަރުކަޒުގަ ހަދާފަ ހުރި މުންނާރު ވެސް ތިޔަ ފެނިވަޑައިގަތީ. މި މުންނާރަކީ ރާއްޖޭގަ ވަރަށް ކުރީގަ ކޮށްފަވާ އިމާރާތެއް ނުވަތަ ބިނާއެއް. މުންނާރު ބިނާކޮށްފަ ވަނީ ހިރިގަލާ އަދި އޭރު ބޭނުންކުރާ ބާވަތުގެ އުވަޖަހާފަ، އޮމާންކޮށްފަ، ލިޔުން ގަނޑު އަޅާފަ ހަދާފަ ހުރި ތަނެއް މީ. މިހާރު މީ ރާއްޖޭގަ ހުރި އެންމެ ޒަމާންވީ މިސްކިތް ކަމަށްވާ އަދި އެންމެ މުހިއްމު މިސްކިތް ކަމަށްވާ މި ފަރާތުގަ މިހިރަ ފެންނަ ހުކުރު މިސްކިތުގެ ކައިރީގަ ހުންނަ އިމާރާތަކަށް ވެފަ ނުވަތަ ބިނާއަކަށް ވެފަ. އަޅުގަނޑުމެންގެ ޒަމާނުއްސުރެ ތަފާތު ކަންތައްތަކުގަ ނުވަތަ ތަފާތު ފޮޓޯތަކުގަ ރަމްޒީ ގޮތުން މި މުންނާރަކީ ޖެހިފަވާ އެއްޗެއް. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ނެރުނު ސްޓޭމްޕުގަ ވެސް މި މުންނާރަކީ ޖެހިފަވާ އެއްޗެއް. ހާލާތި މިހިސާބަށް އަހަރެން ނުކުންނަން ވީމަ. އޮންނަ ސަލްޓަން ޕާކޭ ކިޔާ ޕާކްގެ ތެރެއިން. މި ޕާކަކީ ތާރީޚީ ގޮތުން ވަރަށް މުހިއްމު ތަނެއް ހުރި ތަނުގަ ހަދާފައި ޕާކެއް. އެހެން މިދެންނެވީ ކުރީގަ ރަސްރަސްކަލުން ރަސްކަން ކުރެއްވިއިރުގަ އެބޭބޭފުޅުންގެ ރަސްކަން ކުރެއްވުމަށް ތިއްބެވި ގަނޑުވަރު ހުރީ މި ސަރަހައްދުގެ ތެރޭގަ. މި ސަރަހައްދުގަ ހުރި ގަނޑުވަރުގަ އެންމެ ފަހުން ހުންނެވި ރަސްކަލަކީ އައްސުލްޠާން މުޙައްމަދު ފަރީދުލް އައްވަލް. އޭނަ އެންމެ ފަހުން ރާއްޖޭގަ ރަސްކަން ކުރެއްވި ރަސްކަލަކީ ވެސް. އަޅުގަނޑުގެ ހަނދާނުގަ އޭނަ މިތާގަ ހުންނެވި. އޭނަ މިތާގަ ހުންނަވާފަ، އޭނަގެ ރަސްކަމުގެ މުއްދަތު ރައްޔިތުން ނިންމި ނިންމުމަކާ ގުޅިގެން ރިޔާސީ ނިޒާމަކަށް ދިވެހިރާއްޖޭގެ ވެރިކަން ބަދަލުވުމާއެކު އޭނަ މިތަނުން ބަދަލުވެވަޑައިގެންނެވި. އޭނަގެ އަމިއްލަ ގެކޮޅަށް، އެއީ މާބަގީޗާގެއަށް. މިތަނުގަ ހުރި އިމާރާތްތައް ވަނީ މިހާރު މުޅިން ނެގިފަ. އޭރު ރަސްރަސްކަލުން ރަސްކަން ކުރެއްވިއިރުގަ މިތާގަ ބަހައްޓާފަ ހުރި އިމާރާތްތައް ނުވަތަ އޭރު ހުރި އިމާރާތްތައް ނަގާ މިހާރު މިތަން ވަނީ މުޅިން ޕާކެއްގެ ގޮތުގަ ބޭނުންކުރަން ފެށިފަ. މިތަން ފުރަތަމަ ޕާކަކަށް ވެގެން ކޮންޓްރޯލް ކުރެވިގެން މީހުންނަށް ވަދެވޭ ގޮތަކަށް އޮތީ. އެއީ ހަފްތާގެ ވަކި ދުވަސް ދުވަހު ވަކި ގަޑިތަކެއްގަ މީހުންނަށް މިތަނަށް ވަދެވޭ ގޮތަށް. އޭރުގެ މަޤްޞަދަކަށް ވެފަވާކަމަށް ވަނީ ތަން ބެލެހެއްޓުމަށް ފަސޭހައަކަށް ވުމާ، އަދި ޕާކްގެ ތެރޭގަ މީހުންނަށް ޕާކު ރީތިކޮށް އޮތް ގޮތުގަ ބޭނުންކުރުމުގެ ފުރުޞަތުވެސް ލިބިދިނުން. މިހާރު ގަވާއިދު ބަދަލުވެ އެކި ފަހަރު އެކި ގޮތަށް އެ ކަންތައްތައް ކުރެވެމުން އައިސް، މިހާރު މި ފެންނަނީ އާއްމުކޮށް މިތަން ހުޅުވާލާފަ ހުންނަ ހުރިހާ ވަގުތެއްގަވެސް މީހުންނަށް މިތަނަށް ވަދެވޭ ގޮތަށް. މި ފަހަކަށް އައިސް ވަރަށް ގިނަ އަދަދެއްގެ މީހުން މިތަނަށް، ރާއްޖެ ޒިޔާރަތްކުރާ މީހުން މިތަނަށް އައިސް މިތަން ބަލާލަން އާދޭ. އަޅުގަނޑުމެންގެ ނިސްބަތުން މީ ފުދޭވަރުގެ ބޮޑު ތަނެއްކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން މީކީއެއް ވަރަށް ބޮޑު ޕާކެއްކަމުގަ އަޅުގަނޑުމެން ދެކިފަ ދޫކޮށްލެވޭ ވަރަށްވުރެ ތަންކޮޅެއް ކުޑަ ތަނެއް މީ. މި ޕާކާ އިންވެގެން މިހާރު ދާދި ފަހުން ހެދިފަވާ ވަރަށް މުހިއްމު ދެ އިމާރާތް އެބަހުރި. މި ފަރާތު މި ފެންނަނީ ދާރުލް އާސާރު. ކުރީގެ ދާރުލް އާސާރު ހިނގި ތަނަކީ މިތާގަ މިހިރަ ފެންނަ އިމާރާތް. އެއާ ޖެހިގެން މި ފަރާތު މިހިރަ ފެންނަނީ ދާރުލް އާސާރު ނުވަތަ އިނގިރޭސި ބަހުން ދަންނަވާ ކަމަށް ވެއްޖިއްޔާ ނޭޝަނަލް މިއުޒިއަމް. މި ފަރާތުގަ އެބަހުރި އިމާރާތެއް، އެ އިމާރާތަކީ ވެސް ދާދި ފަހުން ހުޅުވުނު އިމާރާތެއް. އެ އިމާރާތަކީ ޤައުމީ ކުތުބުޚާނާ ހިނގާ އިމާރާތް. އަޅުގަނޑު މިހިރީ ރާއްޖޭގެ މިހާރުގެ އާ ކުތުބުޚާނާ، ޤައުމީ ކުތުބުޚާނާ ހިނގާ އިމާރާތުގެ ކުރިމަތީގަ. މި އިމާރާތަށް ކުތުބުޚާނާ ބަދަލުވީ ދާދި ކައިރި މާޒީއެއްގަ. މިކޮޅުން މިހިރަ ފެންނަނީ ކުތުބުޚާނާއަށް ވަންނަ ދޮރު. އަޅުގަނޑު މިހިރީ ރާއްޖޭގެ މިހާރުގެ އާ ކުތުބުޚާނާ، ޤައުމީ ކުތުބުޚާނާ ހިނގާ އިމާރާތުގެ ކުރިމަތީގަ. މި އިމާރާތަށް ކުތުބުޚާނާ ބަދަލުވީ ދާދި ކައިރި މާޒީއެއްގަ. މިކޮޅުން މިހިރަ ފެންނަނީ ކުތުބުޚާނާއަށް ވަންނަ ދޮރު. މީ ދިވެހިރާއްޖޭގެ ޤައުމީ ދާރުލް އާސާރު. މި ދާރުލް އާސާރު ރަސްމީކޮށް ހުޅުވުނީ 2010 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހު. މި ދާރުލް އާސާރުގަ ބެހެއްޓުމަށްޓަކާ ގާތްގަނޑަކަށް 5500 ތަފާތު ތަކެތި ތައްޔާރުގަ އެބަ ހުރިކަމަށް ވަނީ. އެހެން ނަމަވެސް އަދި މިހާރު މިތާގަ ބެހެއްޓިފަ ވަނީ ގާތްގަނޑަކަށް ތިންބައިކުޅަ އެއްބައި އެއްވަރެއް ގިނަ އަދަދެއް ކަމަށް ވަނީ. މުސްތަޤްބަލުގަ މިދަންނަވާ ހުރިހާ ތަކެތި ތަފާތު ބައިބަޔަށް ބެހި، އެ ތަކެތި ހުންނަންވީ ތަންތާގަ ބެހެއްޓި، މިތަނަށް ޒިޔާރަތްކުރާ ބަޔަކަށް ފެންނަ ގޮތަށް އިންތިޒާމް ކުރެވޭނެ ކަމުގެ ޔަގީންކަން ވަނީ އަޅުގަނޑަށް ވެސް ލިބިފަ. މި ސަރަހައްދުގަ ބެހެއްޓިފަ މިހިރަ ފެންނަނީ ރާއްޖެ އިސްލާމް ވުމުގެ ކުރީގަ ފެނިފަވާ އާސާރީ ތަކެތި. އޭގެ ތެރޭ ގިނަ މިހިރަ ފެންނަނީ ރާއްޖެ އިސްލާމް ވުމުގެ ކުރީގަ ރާއްޖޭގަ އޮތް ދީނަކީ ބުއްދުދީނު ކަމަށް ވާތީވެ، ބުއްދީނާ ގުޅުންހުރި އާސާރީ ތަންތަނުން ފެނިފަވާ ތަކެތި. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ދުރު ތާރީޚަށް ބަލާއިރުގަ، އަޅުގަނޑުމެންނަކީ ވަރަށް މުއްސަނދި ތާރީޚެއް އޮތް ބައެއްކަމަށް އަޅުގަނޑުމެން ދައުވާ ކުރާއިރުގަ، އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓަން ޖެހޭނެ ކޮންމެ ގައުމެއްގެ ވެސް އެ ގައުމުގެ ތާރީޚު މުއްސަނދިވަނީ ދިގު ޒަމާނަކަށް ދެމިގެން ގޮއްސަ ހުރި ކަންތައްތަކެއް ލިޔެވި ނުވަތަ އެ ތަކެތި ރައްކާކުރެވިފަ ތަރިކައިގެ ގޮތުގަ ހުރުން ކަމަށް ވާތީ. މި ދާރުލް އާސާރުގަ ތަކެތި ބެހެއްޓިފަ މިހިރަ ފެންނަނީ ތިން ޒަމާނަކަށް ބަހާލެވިގެން. އޭގެ ތެރޭގަ އެންމެ އިހުގެ ތަކެއްޗާ، މެދުގެ ދުވަސްވަރުގެ ތަކެއްޗާ، ދެން އައިސް އޭގެ ފަހުގެ ޒަމާނުގެ ތަކެތިތައް. އެހެންވީމަ، މީހަކު މިތަނަށް އައިސް މިތާގަ ބެހެއްޓިފަ ހުރި އެއްޗެތި ބަލާއިރުގަ، އެމީހެއްގެ ޚިޔާލުގަ އެބަ ގެންގުޅެން ޖެހޭ މި ތަކެއްޗަކީ ތަފާތު ޒަމާންތަކަކަށް ބެހިގެން، އެ ޒަމާންތަކަށް ނިސްބަތްވާ ތަކެތިކަން. ދާރުލް އާސާރުގެ މި ސަރަހައްދު ޚާއްޞަވެފަ މި ފެންނަނީ ކަނޑުން ނެގޭ ތަފާތު ތަކެތި ނުވަތަ ކަނޑުގަ ދިރިއުޅޭ ތަފާތު މަސްމަހާމެއްސާ ތަފާތު ޖަނަވާރުގެ މައްޗަށް ބިނާކުރެވޭ މައުލޫމާތުދޭ ސަރަހައްދަކަށް. މިތާ ގިނަ އަދަދަކަށް މަސް އެއްޗެތި ބެހެއްޓިފަ އެބަހުރި. އެއީ ކިޔަވާ ކުދިންނަށް ވެސް އޭގެ މައުލޫމާތު ބޭނުންވެއްޖެ ނަމަ، އެފަދަ މައުލޫމާތު ހޯދުމަށްޓަކާ މިތަނަށް ޒިޔާރަތްކޮށް، މުދައްރިސުންނާއެކުގަ އެ މައުލޫމާތު ހޯދޭ ގޮތަށް ތައްޔާރު ކުރެވިފަ މިހިރަ ފެންނަނީ. މިތާ މި ފެންނަނީ ވަރަށް ބޮޑު ކަނޑުގަ އުޅޭ ފެހުރިއްސެއް ކަހަލަ ބޮޑު އެއްޗެއް. އޭގެ ކަށިގަނޑު މިތާގަ މި ފެންނަނީ. މިއަށް ސްޕާމް ވޭލްގެ ނަމުން އިނގިރޭސި ބަހުން ނަންދެވިފަ މި އޮންނަނީ. ވަރަށް ބޮޑު މަހެއްގެ ކަށިގަނޑު މި. މިވެސް ރާއްޖެ ލައްވެފަވާ އެއްޗެއް ކަމުގަ ވަނީ. މިތަނުން ފެނިވަޑައިގަންނަވާ މިހިރަ ފެންނަނީ ރަސްރަސްކަލުން އެކި އެކި މުނާސަބަތުތަކުގަ އިށީނދެވަޑައިގަތުމަށްޓަކާ ޚާއްޞަ ކުރެވިފަ ހުންނަ ގޮނޑިކޮޅު ނުވަތަ ތަޚްތުކޮޅު. މި ގޮނޑިކޮޅަކީ ގުޅަކުޅޭ ފަސްގަނޑުގަ ރަސްރަސްކަލުން އެތަންތާގަ އޮންނަ ކުޅިޖެހުން ފަދަ އެކި އެކި ކަންތައްތައް ބައްލަވާލެއްވުމަށްޓަކާ ވަޑައިގެން ރަސްރަސްކަލުންގެ ގޮނޑިކޮޅަކަށް ޚާއްޞަ ކުރެވިފަ ހުރި ގޮނޑިއެއް މީ. ދެން މިތާގަ މިހިރަ ފެންނަ ތަޚްތުކޮޅަކީ ރާއްޖޭގެ ރަސްކަމަށް ޢަބްދުލް މަޖީދު ރަންނަބަނޑޭރި ކިލެގެފާނު އިސްކުރުމަށްޓަކާ އޭރު އަޣުލަބިއްޔަތުން ފެނުނީ މިފަދަ ތަޚްތުކޮޅެއް ތައްޔާރު ކުރެވި، މި ތަޚްތުކޮޅުގަ އޭނަޔަށް ރަސްކަން ހަވާލު ކުރެވޭއިރުގަ ވަޑުވަން. މީ އެގޮތަށް ތައްޔާރު ކުރެވިފަ ހުރި، އެކަމަށް ޚާއްޞަ ކުރެވިފަ ހުރި ތަޚްތުކޮޅު. ދެން އަޅުގަނޑުގެ ކުރިމަތީގަ މިތާގަ މިހިރަ ފެންނަނީ ވެސް ތާރީޚީ ގޮތުން ވަރަށް ޚާއްޞަ ކަމެއް ހިނގި ދުވަހު ނުވަތަ އެ މުނާސަބަތަށް އޭރު ރަސްކަމުގަ ހުންނެވި ރަސްގެފާނު އެ ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގަތުމަށްޓަކާ ވަޑައިގެން އިށީނދެވަޑައިގަތް ތަޚްތުކޮޅު. އެއީ ދިވެހިރާއްޖޭގަ އެންމެ ފުރަތަމަ ޤާނޫނު އަސާސީއެއް އިޢުލާން ކުރެވުނު ރަސްމިއްޔާތު. އެ ރަސްމިއްޔާތުގަ މުޙައްމަދު ޝަމްސުއްދީނު ރަދުން ބައިވެރިވަޑައިގަތުމަށްޓަކާ ވަޑައިގެން އިށީނދެވަޑައިގަތް ތަޚްތުކޮޅު މީ. މިތާގަ މިހިރަ ފެންނަނީ ވަރަށް ޒަމާންވީ ލޯ ކަންވާރު. ތަފާތު ބޭނުންތަކަށް އެ ދުވަސްވަރުގަ ބޭނުންކުރެވޭ ބާވަތް ބާވަތުގެ ކަންވާރު މިތާގަ ފެންނަން އެބަހުރި. އޭގެ ތެރޭގަ ވޮށެއްވެސް އެބަހުރި. މި ވޮށަކީ އިހުޒަމާނުގަ އެންމެ ކުރީގަ ފައްޅީގަ ދިއްލާ އުއްބައްތިތައް ޖަހާފަ ހުންނަ ވައްތަރުގެ އުއްބައްތި ހަރުކުރާ ހަރެއް މި. ދެން މިތާގަ މިހިރަ ފެންނަނީ ބޮޑެތި ތާސް، މި ބާވަތުގެ އެއްޗެތި އަދި އެއްޗެތީގަ ޖަހާ މަތިގަނޑު ފަދަ ތަފާތު ޒާތްޒާތުގެ އެއްޗެތިވެސް މިތާގަ އެބަހުރި. މިތަނުން ފެނިވަޑައިގަންނަވާ ތިހިރަ މޭޒާ އަދި ގޮނޑިކޮޅަކީ ރާއްޖޭގަ އެންމެ ފަހުން ރަސްކަން ކުރެއްވި އައްސުލްޠާން މުޙައްމަދު ފަރީދުލް އައްވަލް ގެ ރަސްކަމުގެ ތެރޭގަ އެ މަނިކުފާނު ރާއްޖެއިން ބޭރުން ރާއްޖެ ޒިޔާރަތްކުރައްވާ އިއްޒަތްތެރިންނާ ބައްދަލުކުރައްވާ ދަރުބާރު ނުވަތަ އޭރު ބައްދަލުކުރައްވާ ކޮޓަރިކޮޅުގަ ބެހެއްޓިފަ ހުރި ފަރުނީޗަރު މީ. މިތާގަވެސް މިހިރަ ފެންނަނީ އެދުވަސްވަރުގެ ފަރުނީޗަރު. އާއްމު ގޮތެއްގަ މި ފަރުނީޗަރަކީ ރާއްޖޭން ބޭރުން މިކަމަށް ޚާއްޞަކޮށް ތައްޔާރު ކުރެވިގެން ގެނެސްފަވާ ފަރުނީޗަރު. މި ސަރަހައްދުގަ ބެހެއްޓިފަ މިހިރަ ފެންނަނީ މުޅިންވެސް ލަކުޑީގަ ލިޔެލާޖެހިފަވާ ތަކެތި. އިހުޒަމާނުގަ ރާއްޖޭގެ ގޭގޭގަ ނުވަތަ އަދި ރަސްރަސްކަލުންގެ ގަނޑުވަރުތަކުގަވެސް ބޭނުންކުރެވެމުން ގެންގޮސްފަވާ އެއްޗިއްސެއް. އެއީ ލަކުޑި އެއްޗެތި، ލިޔެލާޖަހާފަ ހުންނަ އެއްޗެތި. އެއީ ތަފާތު ބޭނުންތަކަށް ބޭނުންކުރެވޭ އެއްޗެއް. އޭގެ ތެރޭގަ ބޭނުންކުރެވޭ އަންނައުނު ރައްކާކުރަން ވެސް އަދި ކާބޯތަކެތި ހުށަހެޅުމަށްޓަކާ ދޮލަނގު ބެހެއްޓިފަ ހުންނަ އެއްޗެތީ ގޮތުގަ ވެސް އަދި އެނޫން ވެސް ތަފާތު އެކި އެކި ބޭނުންތަކަށް މި ތަކެތި ބޭނުންކުރެވިފަ ވަނީ. މީގެ މަސައްކަތްތައް ވަރަށް މަތީ ފެންވަރެއްގަ ކުރެވިފަ ހުރިކަން އަޅުގަނޑުމެން މިހާރު ބަލާލިޔަސް ވެސް އެބަ އެނގޭ. މިއީ ވަރަށް ކުރީ ޒަމާނެއްގަ ކުރެވިފަވާ މަސައްކަތް. އޭރުގެ މަސައްކަތްތެރިކަމާ އަދި މި ފެންވަރާ ގިނަ ދުވަހު ދެމި ހުންނަ ގޮތަކަށް މި ތަކެތި ތައްޔާރު ކުރެވިފަ ހުރިކަން އެއީ އަޅުގަނޑުމެން މި ބަލާލާއިރުގަ ވަރަށް ފަސޭހައިން ހިތަށް ނަގާގަނެވޭ ފެންވަރެއްގަ ކޮށްފަވާ ތަކެތިކަން ވެސް އަޅުގަނޑު ދަންނަވަން. މިތަނުން ތިޔަ ފެނިވަޑައިގަންނަވަނީ ރާއްޖޭގެ ތާރީޚު އެންމެ އިހު ޒަމާނު ރެކޯޑް ކުރެވެމުން އައި ގޮތް، ރައްކާކޮށްފަ ހުރި ލިޔުންތައް ރައްކާކޮށްފަ ހުރި ގޮތް. އެޔަށް އަޅުގަނޑުމެން ކިޔާ މިއުޅެނީ ލޯމާފާނު. ލޯމާފާނު ކިޔުމުގަ ބޭނުން ކުރެވިފަވާ ބަސް އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތުގަ ބޭނުން ކުރެވިފަ ވަނީ އެ ތަކެތި ބިންވަޅު ނަގާ ލިޔެފަ ހުރީ ލޮއިން ނުވަތަ ރަތު ލޮއިން ހަދާފަވާ ފަތްތަކެއްގެ ކަމަށް ވާތީވެ. މީ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ލިބެން ހުރި އެންމެ ޒަމާންވީ ތާރީޚީ ލިޔުންތައް ލިބެން ހުރި ގޮތް. މި ކޮޓަރިން ފެނިވަޑައިގަންނަވަން ތިހިރަ ފެންނަނީ ވަށާގެން މިތާގަ ބެހެއްޓިފަ ހުރި ފަތްކޮޅުތަކެއް. ފަތްކޮޅަކީ ދިވެހިރާއްޖޭގަ ވެސް އަދި ދުނިޔޭގެ އެހެން ތަންތާގަ ވެސް އިހުޒަމާނުގަ ތަފާތު އެކި އެކި ރަސްމީ ލިޔުންތަކަށް ދެވިފަ އޮންނަ ނަމެއް. މިއިން ކޮންމެ ފަތެއް އެކި ޚާއްޞަ މުނާސަބަތަކަށް ނުވަތަ ޚާއްޞަ ކަމަކާ ގުޅިގެން ނުވަތަ ޚާއްޞަ ވަޒީފާއެއް ނުވަތަ ވަކި ޚާއްޞަ ލިޔުމެއް ސަރުކާރުން އެންމެނަށް އާއްމުވާ ގޮތަށް ދޫކުރެވޭ އިރުގަ އޮންނަ ލިޔުމަށް ކިޔާ ނަން ފަތަކީ. މިތާގަ އެބަހުރި އެކި އެކި އާއިލާއަށް ގޯތި ދެއްވުމުގަ ދޫކުރައްވާފަ ހުރި ފަތްވެސް، އަދި އެކި އެކި ބޭބޭފުޅުންނަށް އެކި އެކި މަގާމް ހަވާލު ކުރައްވާފަ އެކަމުގެ ލިޔުންތައްވެސް. މި ފަތް ރާއްޖޭގަ އިހަށް ލިޔެފަ ހުރި ތަފާތު ބަސްބަހުން. އެންމެ ފުރަތަމަ އެވޭލާ ބަހޭ ކިޔާ އަކުރަކުން ލިޔެފަ ހުރި އެއްޗެއް. ދެން އެއަށްފަހުގަ ދިވެއްސަ އަކުރު، އެއަށްފަހުގަ ފަހުން އައިސް ތާނަޔަށް ބަދަލުވެފަ މި ހުންނަނީ. މިތަނުން ފެނިވަޑައިގަންނަވަން މިހިރަ ފެންނަނީ އިހު ޒަމާނުގަ ރަސްރަސްކަލުން އެކި އެކި ތަންތަނަށް ވަޑައިގަތުމަށްޓަކާ ބޭނުންކުރައްވާފައިވާ އުފުލާ ފާލްކީއޭ ކިޔާ ވައްތަރުގެ އެއްޗެއް. މިއީ ހަމައެކަނި ދިވެހިރާއްޖޭގަ ބޭނުންކޮށްފައިވާ އެއްޗެއް ނޫން. މި ބާވަތުގެ އެއްޗެތި އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އިންޑިއާގެ އެކި އެކި ސަރަހައްދުގަ ރަސްރަސްކަލުން ނުވަތަ މަހާރާޖާއިންގެ ބޭނުންފުޅަށް ބޭނުންކޮށްފައިވާކަން. އަދި އޭގެ އިތުރުން ދުރު އިރުމަތީގަ ވެސް ބޭނުންކޮށްފަ އެބަހުރި. މިސާލަކަށް، މެލޭޝިޔާ، އިންޑޮނޭޝިޔާ، މިތަންތާގެ އެކި ސަރަހައްދުތަކުގަ އެތަންތާގަ ރަސްކަން ކުރައްވާ އެކި އެކި ރަސްރަސްކަލުން ތަންތަނަށް ވަޑައިގެން އިރުގަ ރަސްރަސްކަލުން އޭގަ އިށީނދެވަޑައިގެން ނުވަތަ ވެޑުވިފަ އިންނަވާ ވަގުތުގަ މީހުން އުފުލާ އެއްޗެއް ގޮތުގަ ބޭނުންކުރެވިފަވާ އުޅަނދެއް ނުވަތަ ކޮނޑުގަ އުފުލާ އުޅަނދެއް މި.